الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد السلام عليكم ورحمة الله وبركاته ยุตอกำทีตัฟซีรกุรอานของយើងយប់នេះអ៊ីនសាអល់ឡោះយើងនឹងបញ្ចប់សូរ៉ាអល់ហ៊ូជូរ៉ាតដែលយើងបានចាប់ផ្ដើមកាលពីមុនមកសូរ៉ាអល់ហ៊ូជូរ៉ាតនេះគឺជាប្រភេទសូរ៉ាដែលអល់ឡោះសុងដាលាបានរំលឹកពាក់ព័ន្ធនឹងបញ្ហាសិលធម៌ដែលយើងបានបញ្ជាក់ប្រាប់ដែលយើងបានដឹងហើយអ៊ុលម៉ាមួយចំនួនក៏ឲ្យឈ្មោះសូរ៉ានេះថាជាសូរ៉ាអាដាបមានន័យថាជាសូរ៉ាអល់អខ្លាកជាសូរ៉ាដែលពាក់ព័ន្ធនឹងសិលធម៌ពាក់ព័ន្ធនឹងអត្តចរិតហើយយើងបានសិក្សាស្វែងយល់កន្លងមកនៅក្នុងអាយ៉ាតខ្លះរបស់វាអល់ឡោះសម្រាប់បានរំលឹកពាក់ព័ន្ធនឹងរបៀបតំណាក់តំណងរវាងយើងនឹងអល់ឡោះសម្ដាលារវាងយើងនឹងនប៊ីហើយរវាងយើងនឹងមនុស្សដូចគ្នាអញ្ចឹងនៅក្នុងសូរ៉ានេះគឺអល់ឡោះសម្ដាលាបានបង្ហាញអំពីសិលធម៌របស់យើងជាអ្នកឥស្លាមនៅក្នុងការរស់នៅហើយបញ្ហាសិលធម៌នេះគឺសំខាន់សម្រាប់យើងជាអ្នកឥស្លាមរហូតដល់អល់ឡោះសម្ដាលាបានរើសនប៊ីយើងមូហាម៉ាត់សាឡាឡាអាឡៃសាឡាមជារ៉ាសូលអខីរ-ហ្សាម៉ានដោយអល់ឡោះបានបញ្ជាក់ប្រាប់ថាវ៉ាអ៊ីននកាលាអាឡាខុលុកិនអាស៊ីមមានន័យថាពិតប្រាកដណាស់អោមូហាម៉ាត់ពិតជាស្ថិតនៅលើអត្តចរិតនៅលើសិលធម៌ដ៏គង់គួរថ្លៃថ្នូរបំផុតចៅរ៉ាសូលអខីរ-ហ្សាម៉ានអល់ឡោះសម្ដាលារើសមកគឺជាអ្នកដែលមានសិលធម៌ពេញលេញបំផុតហើយនៅក្នុងអដេរ៉ាសូលបានបញ្ជាក់ប្រាប់ថាអ៊ីននាមាបុអ៊ីសូអ៊ីននាមាបុអ៊ីសូលីអ៊ុតាមីមាមការីមលអខ្លាកមានន័យថាពិតប្រាកដខ្ញុំត្រូវបានគេចាត់តាំងជារ៉ាសូលដើម្បីបំពេញនៅសិលធម៌ដល់ថ្លៃថ្នូរគង់គួរនេះឯងនៅក្នុងអដេរ៉ាសូលប្រៀបធៀបនប៊ីទាំងអស់នៅក្នុងអដេផ្សេងរ៉ាសូលប្រៀបធៀបសិលធម៌ឬក៏អត្តចរិតរបស់យើងជាអ្នកអ៊ីស្លាមដូចជាសំណងមួយដែលនប៊ីគឺបានចាប់ដើមសាងសង់មកហើយដល់នប៊ីយើងអាខីរ-ហ្សាម៉ានគឺនប៊ីយើងជាអ្នកដែលបំពេញកង្វះខាតនៃសំណងហ្នឹងអញ្ចឹងបាននប៊ីប្រាប់ថាសំណងនេះគឺល្អឥតខ្ចោះនៅសល់តែកន្លែងមួយដែលមិនទាន់មានថាមិនទាន់សាងសង់គ្រប់ដូចជាឥដ្ឋមួយហើយនប៊ីយើងគាត់គឺជាអ្នកដែលបំពេញកន្លែងហ្នឹងអញ្ចឹងបាននៅក្នុងអដេរ៉ាសូលអាមជាប្រាប់ថាអ៊ីននាមាបុអ៊ីសូលីអ៊ុតាមីមាមការីមលអខ្លាកមានន័យថាពិតប្រាកដខ្ញុំត្រូវបានគេចាត់តាំងជាអ្នកនាំសារជារ៉ាសូលរបស់អល់ឡោះសម្រាប់ដើម្បីបំពេញនៅសិលធម៌ដែលត្រឹមត្រូវដែលពេញលេញអញ្ចឹងមនុស្សនៅពេលដែលយើងមិនទាន់ស្គាល់គ្នាមិនទាន់និយាយគ្នាមិនទាន់មានតំណាក់តំណងនឹងគ្នាគឺយើងអាចវិនិច្ឆ័យមនុស្សនឹងបានខ្លះតាមរយៈអត្តចរិតតាមរយៈសិលធម៌របស់គាត់យើងកាលតាមរយៈការសង្កេតមើលអត្តចរិតរបស់គាត់សិលធម៌របស់គាត់យើងអាចសន្និដ្ឋានបានខ្លះពីប្រភេទមនុស្សនឹងអញ្ចឹងសិលធម៌នេះហើយនឹងអត្តចរិតនេះគឺវាដើរមុនពាក្យសម្ដីរបស់យើងពេលខ្លះអ្នកខ្លះអត់ដែលនិយាយជាមួយយើងទេអត់ដែលស្គាល់យើងទេប៉ុន្តែគេអាចសង្កេតមើលថាតើបុគ្គលនឹងជាមនុស្សល្អមិនល្អតាមរយៈទង្វើរបស់គាត់កាយវិការរបស់គាត់សិលធម៌របស់គាត់សម្ដែងចេញអញ្ចឹងបើយើងជាអ្នកឥស្លាមគឺយកចិត្តទុកដាក់ពិសេសចំពោះបញ្ហានេះព្រោះបច្ចុប្បន្នយើងសង្កេតឃើញថាអ្នកខ្លះគាត់ធ្វើឲ្យគេយល់ច្រឡំពីសាសនាដ៏ល្អរបស់អល់ឡោះសម្ដេចជាសាសនាអ៊ីស្លាមនេះអ្នកខ្លះដោយសារមូលហេតុគាត់ធ្វើឲ្យគេយល់ច្រឡំថាវាជាសាសនាដែលមិនល្អទៅវិញខណៈពេលដែលអ៊ីស្លាមជាសាសនាដែលពេញលេញជាសាសនាដែលល្អប្រពៃបំផុតច្បាប់អ៊ីស្លាមគឺមានលក្ខណៈល្អប្រសើរណាស់នាំមនុស្សទៅរកផ្លូវល្អហាមឃាត់មនុស្សពីផ្លូវអាក្រក់ប៉ុន្តែអ្នកអ៊ីស្លាមខ្លះគាត់អត់អនុវត្តតាមអ៊ីស្លាមទេគាត់អនុវត្តទុយពីអ៊ីស្លាមគាត់អនុវត្តខុសពីអ៊ីស្លាមហើយគេពិនិត្យមើលរូបរាងខាងក្រៅរបស់គាត់ដែលគេដឹងថាគាត់ជាអ្នកឥស្លាមអ្នកខ្លះដែលគាត់អត់យល់ច្បាស់ពីឥស្លាមគេសន្និដ្ឋានថាអាទង្វើរបស់គាត់អតចរិតរបស់គាត់សិលធម៌ដែលគាត់ធ្វើអ្នកខ្លះសន្និដ្ឋានថានឹងហើយជាឥស្លាមប៉ុន្តែធាតពិតមិនមែនទេច្បាប់ឥស្លាមសិលធម៌នៅក្នុងសាសនាឥស្លាមគឺមានលក្ខណៈពេញលេញប៉ុន្តែទង្វើបុគ្គលខ្លះដែលគាត់ធ្វើគឺមិនស្ដែងចេញអំពីច្បាប់សាសនាឥស្លាមរបស់យើងទេយើងឧទាហរណ៍ថាអ្នកខ្លះគាត់គេងប្រវាញ់គាត់ពូតកុហកគាត់បោកប្រាស់ហើយជួនកាលគាត់ស្លៀកសម្លៀកបំពាក់អ៊ីស្លាមអញ្ចឹងធ្វើឲ្យអ្នកមិនអ៊ីស្លាមខ្លះគេអាចយល់ច្រឡំថានឹងជាអ៊ីស្លាមអញ្ចឹងកន្លែងនេះគឺអត់ត្រឹមត្រូវទេបើយើងចង់ស្វែងយល់ពីអ៊ីស្លាមពិតប្រាកដគឺស្វែងយល់ពីប្រភពនៃច្បាប់អ៊ីស្លាមគឺកូរ៉ាននិងស៊ុនណាតើអ៊ីស្លាមចាយយ៉ាងម៉េចពាក់ព័ន្ធនឹងបញ្ហា
สารทอไปพอในปัญหาตัดเชือกไปพอในปัญหาเซมเซนในขนมอิบาดัดระบกอดตามระยะอัคลากละอ่อนนี่คือเชี่ยมุลละหายน้อมไอ้มนุษย์คือมีนอิมันปิงลิงยังกันอายเทธาเนี่ยแต่มีนอิมันปิงลิงไอ้กอดเชี่ยมนุษย์ได้อัดยังท่าอันเชือกอัดสารทอตัดเชือกกอดคืออัดอ่อนแบบไปกอดมันอายคลายชินะแต่มีนอิมันปิงลิงจีรู้ท่านอภิปรายในขณะที่มุทะอักมาลุลมุมินีนะอิมานันอัพซานุฮุมคุลกันมีท่านนั้นได้มีอิมันได้อิมันบกอดมีลักษณะเป็นเล่นจึงเกคือเนี่ยได้สารทอบกอดตัดเชือกบกอดคือละอ้อจึงเกจึงยึดขึ้นท่านอภิยงเหมือนมันชีนะได้โดยอัลลอฮฺสุลัยโดยอภิบาลเชื่อพระในขณะที่ท่านมันชีนะได้เชื่อพระเจ้าคนนี้ชีโรบกายคนนี้อัติคือเชื่อมโนได้มีสารทอละอ้อประไปผมพอดนี่คือท่านอันนัสกอดผมราอันอภิยงรับชนะอัดได้ตัวตัวคาสได้ประตูพินอภิยงส่งไปตามมันนี่คือท่านนี่ชีแนะนำสายอิสลามเนี่ยผมราในชีมวยชาวไว้รับชนะอันนัสก็ท่ามันได้ลือพินอภิประตูกอดท่าอาการเงียดกอดเพื่อให้มันได้ประตูกอดทำไม่บันเทิงเชิงให้การเงียดกอดมันเทิงมันได้ประตูกอดท่าให้ได้ก็มันเทิงนั่งรับชนะมันชีเรื่องธรรมดายังเคยแต่มนุษย์ยังถ้าสารทอกรของมรดน่ะสำหรับมนุษย์สมัยธรรมดายังเคยแต่นักการรู้ในชีวิตประเดี๋ยวคนชีวิตชีวิตบองโอนชีวิตชีวิตโครซาชีวิตชีวิตพวกมรดาชีวิตชีวิตเนี่ยจัดค้างชีวิตมันพอดพิการอันจัดคณิตได้เป็นกลางนะครับกรมท่าลอยดอกดับชนามนะครับมาคายมันตอนนี้ชีวิตการอ่านปัญหาอันจัดได้ประตูในยี่เปี้ยสมัยนั้นน้อยปะพอแล้วนี้ปัตย์รัสูลสัลลัลลอฮุอะลัยฮิสซาลัมได้ชื่อกลุ่มรู้ได้ละอ้อประสาสำหรับยื่นละอ้อประชุมเมาคือสารทอก็คือมีแหละขณะเป็นลิงจังจะมาได้ช้าก็บางเชื่อพระธรรมะกานะคุลกุฮูอัลกุรอานสารทอว่านบียื่นคือโดยจะไว้ละอ้อเชื่อพระในขนมกุรอานมินิทาประกาศละอ้อได้รวมลึกวิสารทอพิอัตเฉลิกละอ้อในขนมกุรอานนบียื่นอ่านวัดต่างอ้อบ้านต่างอ้อมินิทาจังเมื่อปีอัคลากนบียื่นสุดกุรอานพิดามราชาบเอาไว้ได้แปะพ่อของสารทอแปะพ่อหน้าตาเฉลิกคือนบียื่นก่อนอ่านวัดบ้านต่างอ้อละอ้อจ้ะฉะนี้คือชีแนะนำสายอิสลามนี่คือชีรอโซดอัลลอฮ์สุลเลบานจัดตั้งชีแนะนำสายจงคราวิรบอัลลอฮ์สุภาณหัวตาเลยเชิงแปะพ่อในปัญหาสารทอนี่คือนบียื่นคือมีแหละขณะปิงลิงมุมพอดระหดอลมุนเตดัลอัลลอฮ์สุลเลจัดตั้งก่อนชีรอโซยื่นนั่งท่านนบียื่นตะบังกิสกอลทำไมอัลอามีนชีมนุษย์ดัดเตียงตรองชีมนุษย์ดัดสมัครตรองมุมพอดในขนมสังคมกุเรชตั้งปีมุนเตดัลอัลลอฮ์สุลเลตายทางความจิระโซลให้กลายมาคือมีนตายเพียบละอ้อภาษาและขณะประกอบคือละอ้อภาษาเชียงปีมุนแต่ทุกบ้านว่าให้บีอัลลอฮ์สุลเลจังสถานเพียบระบบนบียังแปะป้อนในปัญหาตาจิรักมันสลัดทอนนี่คือปิงเล่งมุมพอดยังตรึงยกขมรู้ตามรอสุลลัลสัลลัลลอฮุอะลัยฮิวสัลลัมให้อาชาก็บำเพ็ญพระธรรมนบีอัดได้ใบดำเพริยีอัดได้ใบดำในอุมราได้บอกก่อนคือมีนท้ายกาต่อสู้ขนมเพลย์อัลลอฮ์สุภาโนตะเลยมันนี่ถ้ากาต่อสู้ในสมรภูมินบียังคือจิตมนุษย์คลาหานมุมพอดจิตมวยสตรีปัตย์จิตพวกนั้นในจิตวิญจิตพวกครูซาจิตพวกนั้นจิตคางจิตพวกนั้นอิสลามก่อนคือต้นพลุนมุมพอดจิตพวกบุกเกจังยังจิตนั้นอิสลามคือตรัสทวดเบี้ยนี่เรียนตามนบียังมุฮัมมัดสัลลัลลอฮุอะลัยฮิสซาลัมเป็นป้อนนับปัญหาสัลลัลฟานิให้ตรัสมีนกาอัลทมุดจิตพวกปัญหาเซฟเซนอาคาลังจิตตุเตยมนุษย์เกี่ยไอ้สันนิษฐานถ้ากอดชีเนะได้มีนสารทอลอปิงลิงเหมือนปิงลิงคือเกี่ยเหมือนมือหรือขนมเปสบายดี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 คือถ้าต้องเปสบายเปตัวตัวลำนั่งละอเปิดอัดปัญหาหน้าก็กอดอย่างเงี้ยมันได้เนื้อกาได้เป็นหกจกจมูกเนื้อสบายดีดีคือเปได้มีนปัญหาตาสั้นเพียบกอดอย่างมั่งสันบกอดได้เช่นอย่างเปียสมในโกรธเกลียดเจ็บเจ้าหรือเปิดกอดไปเช่นในกลมหังบกอดหลายนี่คือเกี่ยสันนิษฐานจะรักปัดบกอดในกลายหนึ่งเจ้าบ้านในขนมเดย์เราสลับเจ็บปรับทำไมในขนมเดย์สมุยเราสลับเจ็บปรับท่าเลยสัตย์ชดีดูบิสุระเอ็นมาชดีดูลดียามลิขุนับเสวอันเดลกระดับนบีปรับท่ามันให้ท่าชีเนะปะกายที่เนะคลังที่เนะดับปะกายข้างบ่งจิบับเนะปะกายข้างไวตอบปัตย์เนะดับปะกายปัตย์ปะกอดคือเนะได้อาตุบครุนบ้านหรือเพื่อได้มีนกุมหังเจ้าเพื่อได้ขังเหมือนอัดขังได้มนุษย์ขังปัตย์กอดตุบกุมหังอัดปัดเอาไอ้ตามกุมหังนั่นที่นุ๊กเป้คลาไม่ได้นะอัดขังอารมณ์มนุษย์เปรคละสบายเปรคละมีตกรวยเปรคละกดขังปัตย์เนี่ยอิสลามเนี่ยได้มีสารทอลอปรไปกดตบกุมหังว่ากดอัดปัดได้ตามกุมหังที่เนี่ยคละเปรธรรมดา
จุดขาดอดมอดเอาใส่มอดเลยสงัดสโลดปัตตาเปรอะมีปัญหาจุดขาดเจ็บเจ้าเก๋คลังจึงเนี่ยตะเกียนเย่คลังคลังน้องเปรอะธรรมดาเด็ดนี่คือสถานะเพียงปัจจุบันจึงเปรอะนั่งไอ้ในยังสันในทานธาตามนุษย์นั่งสละทอก็กำรัตนาอัตตาจะรักปัจจุบันก็ระเบียบมันจึงก็เมื่อเนี่ยเปรอะได้สบายดีเมื่อเปรอะมีปัญหาหายไปยังผิดนั่นเมื่อในขนมวัดศาสตร์อิสลามตาเนี่ยไปยังสถานะเพียงก็อย่างไม่จะเปรอะมีปัญหาเดี๋ยวขึ้นถ้าเรื่องม้วนพอดอ้อประสาอุปตบกุมหังบอกก่อนยังในขนมปุระนั่นอัลลอฮฺสุลต่านเชี่ยประดับในขนมเนี่ยนั่นตะควาจิบุอัลลอฮฺสุลต่านอัลลอฮฺสุลต่านบันเตรียมสุรเกะเตรียมทางสู่สำหรับก่อนอัลลอฮฺประทับวัลกาซิมีนัลไกฟ์เนี่ยนั่นตบกุมหังบ้านในเพื่อละครั้งสมบัติจึงยิ่งชิมวยโครซาชิมวยบุปผลชิมวยบองโอนในรุ่นในชิมวยขณีชีมุยน่ะจิตคางแต่ในกบายคณีขนงชาชีวิตเยิ้งแต่รู้ในกบายคณีชีอดพอดปีปัญหาทีกาอ่อนชัดในคณีมีนจุดกาอาจจะสาขายุลฉลองจุดกาอาจเกะบกอปัญหาได้ยิ่งมันปัตตายิ่งได้ชีนะอิสลามได้ชีนะการศาสนาหรืออัลลอฮ์สุลต่านชีนะยกุมรู้ตามนบีได้มินสลัดทอและอ้อมพอดคือยิ่งเตรมินกาอัพมดจุดพวกปากกาต่างอันหนึ่งก้มเฟ้อโดยตุงเวระบบมนุษย์อัครานะครับคิดเพื่ออัคราจิบุกอดเบียมัดจังเพื่อนจังจิบุกเกวินยังจะได้สร้างอัฐเพื่อนจริงๆคือโดยนักเรียนเดินนบีประทับอัดดิลอามานะอิลามานิจามานะกะวะลาตะคุนมันข้านักบำเพ็ญเพียบเตียงตรังจิบุกเนตได้เตียงตรังจิบุกยังไม่ได้ท่าเนตได้เกออัดเบายังอัคราเกออัฐเพื่ออัคราจิบุกยังได้เพื่ออ้อจิบุกเกวันใต้นบีประทับทำไมวะลาตะคุนมันข้านักก็เบาเนตได้เบาเนตจะบูนะได้เบาเยิ้งก็คงจะเบาเกยังช้านยังทีห้าบ่เยิ้งคงจะเบาเกยเนี่ยคลาเกนี่ยีปะปอละเกิดยุโรปก่อนก็เติบโตอัครากเกิดยุโรปเกยเป็นจุดการเลิกที่เอาไว้ได้เกิดถือเตียนเช่นก็จุดการอัครากได้เกิดได้ให้จุดการก็ไทม์เลิกเอาไว้ได้เกิดถือยิ่งจะได้สร้างอัฐเพื่อจริงยิ่งอาจบ่สลายในการเปิดในเพดานบุคคลนามันนะยีปะปอละเกิดยุโรปมันปัญหาในการบ่สลายสลายพระดำไม่ชีวิ่งการพอนฉลองปัตย์เธอไม่คงบ่อัครากเกยเรื่องอัครากบ่เกยได้หัวปีการเปิดไกลจึงยังก้มเบาโดยจะเดินอภิธาก้มเติบเบาพระเนี่ยตะเกียบเบายังยังอาจมีสติมีหะบ่อยยังปัตตาก้มเติบเบากี่จึงเนี่ยตะเกียบเชยยังเกิดเพื่อเข้ายังก้มเชยเกี่ยวไปยังเชยเกี่ยได้ยังไหมเข้าด้วยคณีกรณ์มณ์นกราวปีเนี่ยนั้นสิฟาร์บกอดด้วยคณีและคณะบกอดด้วยคณีจึงยังชีวิตอิสลามเตรียมเพียบละอ้อภาษาเปรียบพอนังปัญหาหนึ่งเตรียมเพื่ออย่างนั้นตบครูนายอยู่บ้านในขนมสถานอภิบดามีปัญหากรุบกรองอารมณ์ครูนายอยู่บ้านในเป็นหนึ่งนักลักกรณ์มาเตะอุติฮอธาเพื่อการฮอตมาเตะกรณ์บายบุปผลเดียบจำยืนติดขังนักลักโจลดาเตะก่อนเคยโกนชาวสบายดียีเป็นครูนายมาไปฮอตก็ขังในเป็นละกอดมาไปฮอตเนยกินในสบายในเตะจังหลายนี่คือเหมือนมันที่สิฟาร์มันที่อัครากรอภาษาดีเยื่อเป็นละโกนชาวเยื่อเป็นละเคยบุปผลโกนยังสบายดียียังกลัวแต่สบายดีๆชิมก่อนได้คลาก่อนได้สาหัสเนยคนไอ้มาไงเธอกะโจรมาแต่วิ่งคืนไอ้ก็เตอร์ได้เจ้าก็ไล่เนี่ยเอาตรำตรายแต่พิเศษบ่รอคือชิมเมครัวซาเจ้ามาโดนละมาบ้านมันเจ็บปราบทางในขนมจิ้มน้ำประกาศได้มันเจ็บเพียบปิ้งเล่นในกาสบาร์กาอัดหมดคือยิงมันสบาร์ตายปีประกาศเคราะห์บ่ยิงอัดเพื่อแต่เลิกก่อนที่ไม่ได้ท่ายิงชิมเมครัวซาชิปได้ยิ่งมันเฟื่ออัครตะเลือแพร่ยีตีมันเฟื่อปะพอแพร่ยีตีอันนี้ชีพนัยมวยในกาสบัดปัตตากาสบัดมีลักษณะเป็นเลยอย่างไรคือสบัดปีตุงเวปะพอแพร่ยีเลยยิ่งติดมันนี่ถ้าชุดกาแพร่ยีคลาก่อนอายเฟื่อปะพอแล้วปนัยบกอดแพร่ยีเข้าเช่นเพียบเป็นเลยอย่างบ่รบบ่ปนัยได้ชีเนมินกาอัตมุตโนคือก่อนเตยอัตมุตเราหดดาวปีตุงเวอัครว่าแพร่ยีตะเลยก่อนนี่มันบัจเจปราบถ้าก่อนชีเนมินกาอัตมุตเป็นหนึ่งจึงก็มันมีในท่าปะได้ยกได้ปะเจียจึงอัติยึดเตยเพื่อชีกุมรู้สำหรับครูซาชักกาอัตมุตเตยแต่มีนกุมรักผู้อภิษฐานนี้ชีสละทว่าชีอัตตจรักรบยึงคือชีนอิสลามเจ้าประสันชีมีปัญหาประเดี๋ยวคนก่อนปัญหาติดตัวก่อนแสดงประตูเคลียร์ตัวเองเดี๋ยวมองตาโกนก่อนนั่งคลายชีอย่างไม่จะเป็นอนาคตขณะเป็นได้พุ่งมาได้คือชีโกนจะตกท่าชีกุมรู้ดาลอ้อสำหรับก่อนแต่งเปี้ยสมได้แต่งกายวิกาแต่งอัตจรักคือโกนนั่งเรียนเปี้ยพุ่งมาได้หนึ่งเชื่อว่าพุ่งมาได้ก็ระดับปัญญาติดตัวแสดงประตูเคลียร์ชีไปเจ้าเคลียร์โกนได้เรียนพิการนั่งคลายตัวชีอย่างไม่จังยึงตรึกกัดปีปัญญาหนึ่งจังตรึกมีนกาอัตมุตผู้บ่มพอด
ปคลาการอธมุตโดยวิเชียรพระรามจึงมันอธมุตตรมตายปีประกาศครอบว่าเยอะกุมารปะปอลเกตีคืออธมุตปีประกาศครอบว่าเกตีปะปอลได้ยิงนี่เติบเยอะคล้ายชินได้เหมือนการอธมุตได้เหมือนขนาดอวสานพิเศษเนี่ยแต่เนื้อจิ้มมือขี้เนี่ยไปจำไงโดยจิบได้บุพเนี่ยเองคือชีมันพอดไปปัญหาดิให้ประชาชนบ่ได้ก็อัตมีนอิมันปัดประกอบก็อัตสไปยโยชิบ้าปีปัญหาหนึ่งในคลาสก็จังเพื่อโดยเกิดได้อุตตะเกิดเพื่ออย่างไม่จิบบุก็จังเพื่อจังอยู่บุเกิดได้บุพเนี่ยก็อันชัดจังเพื่อจังบุพอันชัดไปนี่ก็ไม่ได้ท่าซองสักเนี่ยมวยเตยมวยเมาจังนี่เหมือนเหมือนสีเนี่ยได้สามได้ออกภาษาดิมันเหมือนสีได้อัตมุตต์ได้มีลักษณะเป็นลิงติมันเหมือนสีได้ได้มีสารทอลอภาษาตีในขนมศาสนาอิสลามยื่นเต้เพื่อเอาละอ้อเชิงกีไม่ได้ท่าเกออาเพื่อกระอะไรยื่นได้ซาเกอเหมือนโยลใช่ปะเกอเหมือนมีอิมันเปิดประกาศที่บุอัลลอฮฺสุบานะละปัตย์ยื่นได้ชีนะได้โยลคือเต้บังฮานะเพียบละอ้อว่ายื่นได้ยื่นโยลปิชบับอิสลามนี่ตัดดาวเคยเคยท่านนั่งเจริญสัมมันเหมือนยื่นสมัติเพียบขนมกาต่อตุลมันเหมือนยื่นสมัติเพียบขนมกาประช่างนักเกวินที่ปนตายอิมันระบายเยอะแต่เรียนแรงเยอะมันเอาทัวอักราดิเกเชิงอะไรนี่คือยังเตยฟื้นเชิงเยอะชินอิสลามคือเตยฟื้นเชิงบางฮันชีกุมรูลอตามระยะสละทอระบายเยอะชินอิสลามมุนเปี่ยสมได้ระบายเยอะกุสละทอนี่เกเคยมุนเปี่ยสมได้ระบายเยอะนักคลาเกอดังกุรอานยังใจยังไม่จะหาเดชนบีใจยังไม่ตีปนตายเกเมื่ออิสลามตามระยะตรงเวอร์ระบายอิสลามจังยื่นข้อจิตในมุ้ยในคาดาว่ายื่นในเพื่อจะยื่นดาในขนมสังคมเกี่ยนมือยื่นถ่ายยื่นจีนได้ดาตัวอิสลามจีนได้ดำนางอิสลามจังยื่นชุดค้าคลายจีกุมรู้อักราสมรับเกี่ยให้ดาตัวดูซาดาดังครูนรุ่นนบีเจ้าพระในขนมเดชธรรมะเนี่ยดานายนอมเกี่ยเลยประกาศอักรามุ้ยก็ดาตัวดูซาโดยเนี่ยเทวนึงแต่เราสุราอัดการบัทอยดูซาเนี่ยเทวนึงดิไม่ได้ทานเนี่ยเทวนึงดูซาเนี่ยแต่ก็เทวตามเนี่ยนึงเนี่ยนึงก็ดูซาให้เนี่ยในชีวิตของมรุอักราดเกินตัวดูซาเนี่ยเราตามกราบกอดติดเช่นไรนี่ครุษนะได้เยอะชีวิตอิสลามจำไว้เตือนใจยกเชตุดาลปัญหาในจุดกลางครุษาครับกูนกอดโต้ทอมล้างเช่เลยระบายในซักครอบเกินอย่างพวกเลงกาลปีมุนจะยังเคยจากรอดไปตะโกนเลงพวกตัวดูซาละหดจุดกลางกราบไปสลับตั้งในตัวละหดจุดกลางนะครับกูนเช่พักสระโดยสากลทุลอบเกินอย่างพวกกอดพักการวิมุนเช่นไรนี่ชี้การเรียนชี้กลุ่มรู้อักราสำหรับกูนแต่ชุนการคราบเพกอสลับกูนพักมาดองพวกนักลงกบฏคือตัวตัวดูซาโดยสากลทุลอบเพื่อชี้กลุ่มรู้อักราสำหรับเก็บเช่นในคลาสทุลอบหายมัดแพะโดยกลายอักราเช่นมัดแพะดัสกอกลายอักราโดยสากลเช่นกอดคราบเพกสลับเต้คือตัวตัวดูซารอดเพกเกิดฟื้นเช่นกลายนี่ยื่นตระดังท่ายื่นชี้กลุ่มรู้สำหรับเก็บชุนการยื่นอันดังครูในเก็บมือตรงเวอร์บอยยื่นจุนกายิงอาคลายตีจีเนได้แต่ตัวบานพอลอตามระยะตรงเวลอได้ยังเพื่อเกี่ยวกับมรุตามให้จุนกายิงก็อาคลายตีจีเนได้แต่ตัวบานประกำได้อันดังคล้วนตามระยะกับมรุอัครนาคีได้ยังเพื่อให้เกี่ยวกับตามได้ชิงยกชะตุกได้ฉบวกใต้จะรักฉบวกสละทอขังคล้ายได้เกี่ยมือเคยนี่จำนวนนี้คือตระแต่ยกชะตุกได้บ้านที่พิเศษเช่นในครั้งสุราลฮะจิรานี่คืออัลลอฮฺสุลตานอุลเลกไปพานปัญหาให้ในครั้งอันเดียมุติเราสละบางเจ้าประทับما من شيء أثقل في ميزان العبد المؤمن يوم القيامة من حسن الخلق سواء ประทับมีนวัยมวยดำมีนตมงุนในเลือดในจิตจีนยรบาลสมรรถในไทยกิยามัดเพื่อตรังอมาจิ้งสารทอละอ่อนตีให้เราสละความเชื่อประทับมาอินนัลมุ่งมินเลยยดริโกบิฮุสเนโคลกิฮีดาราจัดรัศเอ็มอัลกาอิมมีฐานะดำมีนอิมันตามเรียกสารทอละอ่อนบกัดเพื่อกัดโจทันสัวฐานะคงคู่โดยจีเนตและสลัดเปยุบสละสุนัตเปยุบเราโดยจีเนตบวกสุนัตในเพศไงใจขึ้นใจจุนการเนี่ยครับกอดอัดมีนอามาสุนัตฌานโดยจีสละสุนัตจุนการกอดอัดมีนอามาสุนัตโดยจีกาบวกฌานในปัตตากัดโจลสุรเกออัลลอฮฺสุนัตฐานะคู่โดยเนี่ยนั่งได้ตามเรียกอัคลาของบกัดใจขึ้นใจนี่คือจีละกระดาบิเศษดาอัลลอฮฺสุนัตดาลอายุตามเรียกสละทอละอ้อตั้งชีรักละอ้อนี่จุนการอายุโจลทางสู่ระบบอัลลอฮฺสุนัตในขนมฐานะคู่บ้านได้ใจเยอะจีละสามชั้นไม่ทะเลแต่อยากจะตกได้จะบวกจะบวกปัญหานี้